మొత్తం మన ప్రపంచంలో 70% యూరోపియన్ కంట్రీ పీపుల్ ఆర్గాన్ డొనేట్ చేయడానికి రెడీగా ఉన్నారు. బట్ ఇన్ ఇండియా 0.003% మాత్రమే. అన్నిటికంటే మన భారతదేశంలో అధిక జనాభా ఉంది, కానీ అవయదానంలో మనం చాలా వెనకబడి ఉన్నాం. ఆర్గాన్ డొనేషన్ పెద్దగా అవేర్నెస్ లేదు. అంటే పని పాట లేదారా నీకు? అరే ఇందిరా ఏడుకలు వస్తారయ్యా మీరు. అసలు ఏంటి సార్ ఇదంతా? ఒకడు కులం అంటాడు, ఒకడు మతం అంటాడు, ఒకడు డబ్బు అంటాడు, ఒకడు రక్తం అంటాడు. అసలు ఏం జరుగుతుంది మాకేం అర్థమవుతలేదు. అసలు నీకు వచ్చే అమ్మ ఎలా ఉండాలనుకుంటున్నావు సూర్య? క్యూట్గా, ముద్దుగా, బొద్దుగా, తన నవ్వుతూనే అందరినీ పలకరించాలి. సూర్య, ఎప్పటికీ నాతోనే చివరి క్షణం వరకు ఉంటానని ప్రామిస్ చేయి. ప్రామిస్. అవయవదానం గురించి తెలుసుకోవాలనుకుంటున్నాను. అవయవదానమా? ఏమైందన్నా? గుండె చికిత్స చెయ్యాలంట, లేకపోతే చచ్చిపోతాడంటే. చచ్చిపోతాడు. కురుక్షేత్ర యుద్ధంలో అంతమంది చనిపోతుంటే శ్రీకృష్ణుడు అర్జునుడికి అంతసేపు గీత బోధించాలా? అసలు ఏం చేద్దాం అనుకుంటున్నావు సూర్య నువ్వు?